A few moments later. Oh, you bored, dunya, dunya. Gindu kapu bu pinha da Facebook at manhu be. Photo pai, amar ka photo shoot photo shoot koi bolen amare. Hey, tho, bad day bu. Hua ho mana, hu khao kam nai. Ne kia koi se? Mohani mobile tu nero ek hatar pratham ne. Hey, mobile tipa ke dekhi thega ja apni ni budi. Mobile di kau berhiasi, mu bela kau nak beli hujan ni. Ia kau kau ni. Kau kau isu. Pulau kau ni isu. Aku pun meli isu. Kau kau hamat nak dekhe. Jadi ama mobile tu dipuhi dekhe ओ पिसो रे घर गय प्लानि की कइबे के तो हे मा को हे बदनाम होय ओ कपूर लगे ओ कपूर लगे ओ निजे घटियान पैसा मा को कोन घटु गे दिबा लगे बा को मा के रे होसे ता दिबा ले को मय बुना जानो मुख लागि मो रे ओ मय साकोई कहू जे साकोई कहू आ को मय दिबा का पापा खोजि दिबो बापे उ जे साकोई कहे बापे तने होले लासली जदी पुहिबो रे लासली पापा न लागे को ठीक करि तो ठीक करि हे ओ मुख कथा हन ताय मुख कथा हन বহুত দিন খবর লওয়া নাই হিরো লক লক এতিয়াও যে ফাইলে শুনিলে এতিয়াও কত শুন ছুব নাপাম কত দাদা কি কৈছ
হব হব তেতিয়া বনাই থাক বনাই থাক দে অ হব হব ওই মাজনী কত কলি ওই কাপুকিটা ভাই থ নাই নাই
এতিয়া গৌ ছাগলী পাওঁ শান্তি নাইকিয়া হৈছে আমো দেই পুৰা মোৰ জীৱনটো এনেকেই যাব আৰু মই মৰিলেহে সিহঁতৰ শান্তি হ'ব চবৰে মানুহে নুবুজা নুবুজে আৰু তহঁতিয়ে বুজি পাবিচোন অকণমান এতিয়া ছোৱালীজনী কিবা আশা ক'লে মুখে মুখে লাগি আহে তাই দুশমান দিবলৈহে মন যায় ভালকৈ আজি পাইছে নহয় দুশাতমান খোৱা মুঠৰ পৰা কোনোবা এদিন দিম মই মৰি থাকিম শান্তি নাইকিয়া হৈছে আৰু জীৱন আজি গোটেই কাম মইতো কৰিলো দিনত ৰাতি সাজটো মই হে বনাব লাগিব যেন পাওঁ তেওঁ কি জানি ৰাতি আকৌ সেই টিভি চিভি চাইহে ওলাবহি নেকি মোবাইল লৈ থকা নাই মই অথ নিবা আপুনি হয় এই গৰুক পানী খোৱাবলৈ যাওঁতে একদম মই এখন বাৰীখন গোটেই হাবি হৈ আছিলে কাটি পিনি চফা কৰি থৈছো নহ'ব এদিন মই মৰিলেহে বুজি পাব আৰু